करारोई लौह कपाट करारोई लौह कपाट भेंगे फेल कर रे लोपाट रक्त जमाट शिकल पूजार पाषाण बेदी ओरे ओ तरुणीशान ओरे ओ तरुणीशान बाजा तोर प्रलय विषाण ध्वंस निशान नुरूप प्राचीर प्राचीर भेदी करारोई लौह कपाट भेंगे फेल कर रे लोपाट रक्त जमाट शिकल पूजार पाषाण बेदी करारोई लौह कपाट करारोई लौह कपाट दिन बेड़े गेले आमी छोटो हुए जाच्छी पारिपार्शिक मापछी केवलई छोटो हुए जाच्छी रोदेर तापे लोलुप दृष्टि देखछी भीषण छोटो हुए जाच्छी स्नानेर जले आष्टे गंध झापटा मेरे आसछे मरे जावा खाले बार बार आमी डुबछी आर केनो जानी ना छोटोई होते थाकछी नरम बालिशे माथा ठुके ठुके मरछी चादरेर उष्णताय देह जलछे पुड़छे आयनार ओपार थेके बिद्रूप केउ करछे आमी खूब छोटो हुए जाच्छी केउ आमाके जल दाओ बृष्टिर जले तृष्णा मिटछे ना एकला सन्तानेर मतो फेले रेखे जाओ तोमार क्लेश तो केउ बुझछे ना तबे किसेर कारणे तोमार दुखे कांदछी तोमार कारणे केनो आघात प्राप्ति घटछे केनो आमी एतो छोटो हुए जाच्छी बस्तीर नीचे छोटो छोटो मुख भूषो काली माखछे जल जले चोखे धार किभाबे बाड़छे धारालो आक्रोशे शरीर केटे छोड़े जाच्छे आमाके ओरा आरो छोटो करे दिच्छे बुड़ो जीर्ण हार चामड़ा फुड़े उठछे कांधेर बोझा नामिए धूलो बालिते मिशछे सुगंधि माखानो टाटका पोशाक भये छिड़े फेलछि কিসের ভয়ে আমি ছোট হয়ে যাচ্ছি হঠাৎই একদিন ভয় কেটে গেল ছেঁড়া ফাটা শরীর আমাকে ডাক দিল অঞ্জলি ভরে খালের জল খেলাম রাতের অন্ধকারেও কালি মেখে রইলাম কয়েক জোড়া বুট আমায় দেখে খুব হাসলো আমি জানি ওদেরও ঘড়ি ঘুরছে শরীর ওদেরও ভয় কাঁপছে আমি শুধু পরিবর্তনের চেহারা আঁকছি নগ্ন রাস্তায় শুয়ে একাকি তৃপ্তি পাচ্ছি ছোট হতে হতে বিন্দুতে গিয়ে পড়ছি ছোট হয়ে যেতে বড় ভালোবাসছি ছোট হয়ে যেতে বড় ভালোবাসছি ওরে ও পাগলা ভোলা দেরে দে প্রলয় দোলা ওরে ও পাগলা ভোলা দেরে দে প্রলয় দোলা গারদ গুলা জোরসে ধরে হেচকা টানে মার হাক খায় দাড়ি হাক মার হাক খায় দাড়ি হাক কাঁধে নে দুন্দুভি ডাক ডাক করে ডাক মৃত্যুকে ডাক জীবন পানে কারারই লৌহ কপাট কারারই লৌহ কপাট ভেঙে ফেল কর রে লোপাট রক্ত জমাট শিকল পূজার পাষাণ বেদী ওরে ও তরুণীশান ওরে ও তরুণীশান বাজা তোর প্রলয় বিষাণ ধ্বংস নিশান নুরূপ প্রাচীর প্রাচীর ভেদী কারারই লৌহ কপাট ভেঙে ফেল কর রে লোপাট রক্ত জমাট শিকল পূজার পাষাণ বেদী কারারই লৌহ কপাট কারারই লৌহ কপাট কারারই লৌহ কপাট কারারই লৌহ কপাট আপনারা এতক্ষণ শুনলেন স্নেহা দাসের গলায় আমার রচিত বিন্দু কবিতা এবং আমারই কণ্ঠে কাজী নজরুল ইসলামের রচিত
চমৎকার আর ওই লৌহ কপাট। এই গান আমাদের চেতনাকে জাগ্রত করে, এর তীক্ষ্ণ সুর কোনো কুৎসিত সমাজের রূপ ভেদ করে বাস্তবকে আঁকড়ে লড়তে শেখায়, এবং এই সমস্ত রকমের ভেদাভেদ, আক্ষেপ, লড়াই বা বিপ্লবের জন্ম কোনো বিন্দু থেকে। তাই এই কবিতাটি সমসাময়িক সময়ের পাশে থাকলেও তার বক্তব্য একই। এই ভিডিওর সাউন্ড এডিটিং ও পোস্টার ডিজাইনিংয়ের কাজ করেছে সুভার্ঘ ও দেবজিৎ। আশা করব আমাদের এই প্রয়াস আপনাদের উৎসাহিত করতে পেরেছে। যদি আমাদের ভিডিওটি ভালো লেগে থাকে তাহলে ভিডিওটি লাইক করুন, শেয়ার করুন। এরকম ভিডিও আরও পেতে চাইলে অবশ্যই কমেন্ট করে জানান, এবং আর্টস স্টোরিকে সাবস্ক্রাইব করে বেল বাটনটি প্রেস করে রাখুন, যাতে সর্বপ্রথমে ভিডিও আপনার কাছে পৌঁছয়। ধন্যবাদ।